คำนี้ดีเอพิโซดนี้สนับสนุนโดย British Council Thailand This is the Standard Podcast The Eye-Opening Experience for Your Ears สวัสดีครับผมบิ๊กบุญและคุณกำลังฟังคำนี้ดีพอดแคสต์สะสมศัพท์กันวลนิดภาษาอังกฤษแข็งแรงคุณผู้ฟังครับวันนี้เรากลับมาสร้างบรรยากาศแบบอังกฤษกันอีกครั้งหนึ่งแล้วครับเป็นตอนที่3จากทั้งหมด4ตอนจบของซีรีส์ British ที่คำนี้ดีร่วมคอลแลบกับ British Council Thailand นะครับตอนแรกเลยเนี่ยเราพูดถึงการใช้ศัพท์ที่ต่างกันไปเลยระหว่างอังกฤษกับอเมริกันนะครับตอนที่สองพูดถึงเรื่องการออกเสียงที่แตกต่างกันนะครับเช่นเสียงตัว R เสียงตัว T เสียงตัว A ตัว O พวกนี้นะครับย้อนกลับไปฟังกันได้ใน EP หมายเลข423และ428ตามลำดับนะครับวันนี้เป็นอีกประเด็นหนึ่งที่น่าสนใจมากๆเลยนะคือเราเคยพูดถึงเรื่องการใช้คำที่มันต่างกันไปเลยอย่างสิ้นเชิงแล้วใช่ไหมครับเช่นคำว่ากางเกงขายาวเนี่ย US บอกว่า pants UK บอกว่า trousers ไฟฉายครับ US บอกว่า flashlight UK บอกว่า torch ยางลบ US บอกว่า eraser UK บอกว่า rubber รองเท้าผ้าใบ US บอกว่า sneakers UK บอกว่า trainers อย่างนี้เป็นต้นนะครับแต่เอพิโซดนี้เป็นเรื่องของคำเดียวกันนี่แหละนะครับแล้วความหมายก็เหมือนกันด้วยนะแต่มันจะต่างกันตรงการออกเสียงครับซึ่งก็ไม่ใช่การออกเสียงที่ต่างกันมากขนาดนั้นแต่มันซับทิลคือมันนิดเดียวเองต่างกันบางๆแค่ตรงการเน้นเสียงครับซึ่งก็คือคำเดียวกันนี่แหละแต่ US จะสเตรสอย่างหนึ่งในขณะที่ UK จะไปสเตรสอีกพยางค์นึงอย่างนี้เป็นต้นสนุกสนานมากไปฟังกันเลยครับต้อนรับครูคิดกลับมาอีกครั้งสวัสดีครับHi there. How are you? I am good, thanks. Yourself? Yeah, pretty good. All right. So what might be a typical or cool way to, you know, start a conversation with a British person? How do you ask how they are doing? Yeah, I mean, one thing I've heard is all right. Ah. Have you heard this expression before? Yeah. You say all right. That basically means... How are you? How are you? How's it going? Yeah, or are things all right, basically. Yes, Is everything okay? Yeah. You all right? Yeah. You all right? Oh, okay. So I mean, you good? Ah. Same. Yeah. So we could use that. Another one I commonly use was like, how are things? How are things? Yeah. Ah. So how is everything? Uh-huh. How's life? Ah. How are things? Mm. You all right? Yeah. That's cool. I'm going to start using it. Okay. All right. วันนี้เราจะคุยกันเรื่องเกี่ยวกับการสเตรสนะครับจริงๆในคำนี้ดีเราพูดเรื่องการสเตรสบ่อยมากเพราะว่ามันเป็นปัจจัยสำคัญในเรื่องการออกเสียงนะครับการออกเสียงหรือว่า pronunciation เป็นคนละเรื่องกับ accent หรือว่าสำเนียงถูกไหมครับ so would you agree that accent and pronunciation is like two different things a lot of Thai people who are studying English are obsessed with getting the accent right and what they mean by getting the accent right means to sound exactly like the natives sure let's just clear that up I mean accent and obviously pronunciation are kind of part of the same family we could say so I think when you say they try and get the accent right also what is important is pronouncing the word correctly, so which comes to our point about maybe word stress. So stressing the correct part of the word, for example, if it has more than one syllable, say. And then the accent is maybe can affect that because what you're used to or how you pronounce it in your own language may carry over to English and that may cause you to pronounce the wrong syllable. Mm-hmm. So stressing...the wrong part of the word, which I would say most of the time it's not a problem. But if you wanted to be accurate or you wanted to imitate how English speakers speak, then you need to kind of try and pronounce it correctly, right? Mm-hmm. It'd be the same in Thai. You wouldn't want a foreigner pronouncing the word wrong in Thai. So I guess right. It might be the same, yeah. Yeah, what I always tell the audience is that knowing how to pronounce the word or how to stress, where to stress the word, like on which syllable, is just like for a foreigner or the Westerner, the American or the British, learn how to พันวรรณยุกต์ของบ้านเราอ่ะคือถ้าสมมติเกิด
ผันวรรณยุกต์ผิดความหมายก็ผิดนั่นเป็นกติกาของภาษาเราเช่นเดียวกันกับกติกาของภาษาอังกฤษคือคุณต้องสเตรสให้มันถูกไม่งั้นมันจะฟังดูไม่เป็นธรรมชาติเหมือนกับตกลงเมื่อกี้พี่พูดมาหรือหมานะครับอะไรอย่างเงี้ย Yeah, it's totally different, right? Like those two. So today we're going to be talking about how to stress. But for the US and the UK, there are some words that we pronounce and we stress differently, right? Right. Mm-hmm. And today we're going to be talking about those words.Which is very confusing. Could be. ตัวอย่างเช่น adult. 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 ผู้ใหญ่นะครับถ้าสมมุติเป็น US ก็จะบอกว่า adult. You're an adult now. But you would say? Adult. Adult. โฆษณาครับ This one is different. British probably hear advertisement. ในขณะที่ US จะเป็น advertisement.Verb คือ advertise right ของเราก็เติมเมนเลยเราขี้เกียจ บางครั้งอเมริกันก็ขี้เกียจเหมือนกันนะครับ advertisement but the British would say advertisement advertisement ballet ครับ ballet ballet but the US might say ballet yeah probably with a more emphasis on the second stress right right yeah. or brochure ครับ brochure brochureภาษาอังกฤษแบบอังกฤษนะครับแต่ว่าอเมริกันจะออกว่า brochure yes brochure นะครับแต่ว่า UK จะเป็น brochure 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 yeah sure อ๋อเขาไม่ค่อยออก r so there's also a difference in the sound isn't there in the right. in the sure and sh brochure brochure อย่างที่เราเคยคุยกันไปอเมริกันออกตัว r ค่อนข้างชัดในทุกที่นะครับก็จะเป็น brochure แต่ถ้าเกิดเป็น British ก็จะเป็นBrochure. Becoming lazy again. Yeah. Buffet ครับ Buffet ไปกินบุฟเฟ่กันเถอะเป็นผมว่าน่าจะเป็นหนึ่งในแบบ top 3คำที่คนไทยชอบที่สุด of all time เลยนะครับ Buffet นะครับอเมริกันจะออกว่า Buffet ในขณะที่บริติชจะออกว่า Buffet จะออก Buff มากกว่า Buff หรือ Buff เนาะใช่ไหมครับSure. So, buff or buff, buffet. Mm-hmm. So, I think the maybe what's important here is we see a T on the sound and the end of the word, and maybe that's more important to not pronounce the T right. rather than buffet or buffet. Yes. ถ้าเข้าใจไม่ผิดนะเป็นคำจากภาษาฝรั่งเศสแล้วก็ตัวทีในภาษาฝรั่งเศสบ่อยครั้งคือไม่ออกเสียงในตรงท้ายคำนะครับเพราะฉะนั้นมันคือbuffet หรือว่า buffetนะครับอันนี้ก็เหมือนกันคือน่าจะเป็นคำจากภาษาฝรั่งเศสก็คือคาเฟ่นะครับคำว่าคาเฟ่อเมริกันจะออกคาเฟ่แต่บริติชจะออกว่าคาเฟ่คาเฟ่คาเฟ่เน้นพยางค์แรกนะครับหรือว่าอันนี้ก็ฝรั่งเศสแน่นอนเห็นหน้าตาแล้วโชเฟอร์ครับโชเฟอร์ที่หมายถึงคนขับรถเนี่ยบ้านเราจะออกเสียงตามอเมริกันมากเลยคือโชเฟอร์ก็คือโชเฟอร์เน้นพยางค์ที่สองแต่บริติชจะออกว่าโชเฟอร์Chauffeur. Cliché, ครับ คำนี้เราก็พูดกันจนเป็นภาษาไทยไปแล้วเหมือนกันเนาะ ในภาษาอังกฤษแบบอเมริกันจะออกว่า Cliché. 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 หรือใครก็ตามที่เพิ่งจะเปิดตัวนะครับ Debut. Debut, นะครับ อเมริกันจะออกว่า Debut. ขณะที่British จะออกว่า Debut. Debut. ครับ บริจาคครับคำว่า verb to บริจาคมันคือ donate นะครับซึ่งอเมริกันจะออกว่า donate แต่บริติชจะออกว่า donate stress พยางค์ที่สองนะครับโรงรถครับหรือว่าที่จอดรถนี่แหละนะครับอันนี้ก็เป็นอีกหนึ่งคำที่ต่างกันมากระหว่าง US กับ UK นะครับ US จะออกว่า garage G A R A G E garage แต่บริติชจะออกว่า garage โอ้อันนี้ต่างกันเยอะมากนะครับ that's a lot differentSure, and the sound's different as well. So, yeah. Mm-hmm. อีกครั้งหนึ่งครับ garage, garage, garage. คำนี้ก็เช่นเดียวกันครับ magazine. ภาษาอังกฤษในแบบ UK ออกว่า magazine, magazine. เน้นคำว่า scene พยางค์ที่สามนะครับ magazine และ magazine, magazine. Okay. Mayonnaise ครับ mayonnaise ในแบบ US จะออกว่า mayonnaise. ก็คือเน้นพยางค์แรกแต่ UK ออกว่า mayonnaise mayonnaise นั้นพยางค์สุดท้ายนะครับหรือเขาว่า premature นะครับ premature ในแบบ US จะออก stress พยางค์สุดท้ายแต่ UK ออกว่า
premature. Premature. ออกเป็นเพรมเลยนะครับ stress on the first syllable yeah, right mm-hmm. premature กับ premature แล้วก็อีกสักคำหนึ่งครับหมุนครับหมุนหรือว่าเวียนกันเนี่ยทาง US จะออกว่า rotate แต่ UK จะออกว่า rotate เน้นพยางค์ที่สองเพราะฉะนั้นจะเห็นได้เลยว่า as you have said before there's no set rule and there's always exception sure. so we cannot count on one formula for you to rememberSo the only way for you to survive this is to like keep hearing things and keep consume the media, right? Sure, and also it's important to when you practice that you're saying the word in a sentence because the sentence gives you the idea or the context. So that helps. So sometimes if you do mispronounce or say use the wrong stress, then maybe you still understand because mm-hmm. the message is clear from the sentence or the words.Next to it or around it, yes. Right. But if you talk to your friends, of course your friends not going to sit and listen and grade you. But if you are taking the IELTS, right, that would hurt your score for sure, right? If you stress on the wrong syllables and stuff. Sure. If you consistently stress the wrong syllable, then that can affect your score mm-hmm. for sure in the pronunciation. Criteria. Yes. การเน้นเสียงสำคัญมากๆนะครับเพราะว่ามันจะสามารถทำให้ภาษาอังกฤษของคุณเนี่ยฟังดูผิดเพี้ยนฟังดูไม่เป็นธรรมชาติไปได้เลยมากกว่าการที่จะมาเลือกว่าคุณจะซาวด์แบบ US หรือ UK อ่ะตัวอย่างเช่นคุณอาจจะสามารถบอกว่า tomato ก็ได้แบบ US หรือว่า tomato ก็ได้ในแบบ UK แต่ถ้าเกิดคุณออกว่า tomato หรือว่า tomato อันนี้คือมันผิดอย่างชัดเจนอย่างแบบ obvious that's the obvious mistake and that would hurt your score if you are taking test right could do yes so again it will depend on how you use in the sentence I guess if you were using it to be funny then you might get away with it yes so it depends yes but right, yes right. generally it can have an effect เพราะฉะนั้นอย่างที่ผมชอบย้ำบ่อยๆสมมติว่าเราดูหนังดูซีรีส์นะครับถ้าเกิดได้ยินคำที่เราคุ้นเคยเรารู้แล้วว่าโอ๊ยเขาพูดคำว่าอะไรพูดตามเลยถ้าสมมติเกิดเราพูดตามบ่อยๆเดี๋ยวปากลิ้นสมองเราจะชินกับการออกเสียงไปเองโดยที่ไม่ต้องนึกกลับมาย้อนว่าอันนี้มันคือรูข้อไหนกดข้อ1หรือข้อ2ข้อ3เพราะบางทีอย่างที่บอกกดมันไม่แน่นอนและมีข้อยกเว้นเสมอนะครับนั่นก็คือเรื่องของการสเตรสหรือว่าการเน้นเสียงในคำที่แตกต่างกันระหว่าง US กับ UK ในวันนี้นะครับคุณผู้ฟังครับที่เพจ British Council Thailand นะครับจะมีฟรีคอนเทนต์แล้วก็กิจกรรมออนไลน์ที่เปิดให้เข้าร่วมกันแบบไม่เสียค่าใช้จ่ายเลยครับเป็น Learn English สำหรับเด็กวัยรุ่นคุณน้องคุณหนูนักเรียนต่างๆแล้วก็คุณพ่อคุณแม่ผู้ปกครองด้วยนะครับและสำหรับคนที่สนใจการสอบ IELTS นะครับ British Council ตอนนี้กลับมาเปิดให้บริการสอบ IELTS แบบ New Normal เต็มรูปแบบแล้วตั้งแต่วันนี้เป็นต้นไปครับโดยมีการสอบทั้งแบบ Paper Based แล้วก็ Computer Deliver นะครับที่ทำตามมาตรการด้านสาธารณสุขแล้วก็เว้นระยะห่างทางสังคมเคร่งครัดเลยทีเดียวมีการตรวจเช็คอุณหภูมิร่างกายก่อนเข้าห้องสอบนะครับมีเจลแอลกอฮอล์ล้างมือให้บริการมีการให้นั่งสอบแบบเว้นระยะห่างกันเมตร2เมตรว่าไปนะครับแล้วก็การสอบแต่ละห้องก็จะไม่เกิน50คนผู้เข้าสอบทุกคนต้องสวมหน้ากากอนามัยตลอดเวลาครับแล้วก็จะมีการทำความสะอาดโต๊ะเก้าอี้ระหว่างพักด้วยรวมถึงผู้เข้าสอบสามารถนำเครื่องเขียนกลับบ้านไปได้เลยนะครับหลีกเลี่ยงการใช้ซ้ำกับผู้อื่นเรียกว่าทุกอย่างเป็นมาตรการเพื่อความสบายใจสำหรับทุกคนนะครับใครสนใจสามารถเช็คสนามสอบเช็ครอบสอบแล้วก็สมัครกันได้ตั้งแต่วันนี้เป็นต้นไปครับและสำหรับคนที่สนใจเรียนคอร์สภาษาอังกฤษออนไลน์นะครับคุณผู้ฟังของเราคำนี้ดีพอดแคสต์มีโปรโมชั่นพิเศษนะครับให้ส่งอีเมลมาที่ info@britishcouncil.or.th ระบุหัวข้อว่า free trial class วงเล็บ the standard นะครับ free free trial trial แล้วก็ class class ครับในอีเมลระบุชื่อระบุนามสกุลเบอร์โทรศัพท์มาด้วยพร้อมกับบอกด้วยนะครับว่าเป็นคุณผู้ฟังจากคำที่ดีพอดแคสต์จะได้ทดลองเรียนฟรีทันทีครับ1คนต่อ1ครั้งครั้งละ1ชั่วโมงครึ่ง
มีจำนวนจำกัดนะครับเพราะฉะนั้นรีบลงทะเบียนรับสิทธิ์กันภายใน17มิถุนายนนี้ไม่ว่าจะเป็นคอร์ส My Class Online IELTS Coach หรือว่า Online Advantage ด้วยนะครับสรุปศัพท์สำนวนที่น่าสนใจในวันนี้นะครับส่วนใหญ่อาจจะเป็นคำที่เราคุ้นเคยกันดีอยู่แล้วแล้วก็แปลออกกันเกือบหมดเนาะแต่ว่ามันย้ำกันในเรื่องของการสเตรสที่ต่างกันก็แล้วกันนะครับคำแรก adult นี่คือการสเตรสแบบ US นะครับหมายถึงผู้ใหญ่ UK บอกว่า adult คำที่สอง advertisement นะครับการโฆษณานั่นเอง US บอกว่า advertisementในขณะที่ UK จะบอกว่า advertisement โฆษณาครับคำต่อมา brochure ครับ US บอกว่า brochure ในขณะที่ UK จะ brochure buffet ครับ US บอกว่า buffet UK บอกว่า buffet ออกเสียงคล้ายๆกับที่เราพูดกันนะฮะคือบุฟเฟ่แต่ US จะบุฟเฟ่นะครับคาเฟ่ก็เช่นเดียวกันนะครับ US บอกว่าคาเฟ่เน้นพยางค์ที่สอง UK บอกว่าคาเฟ่โชเฟอร์ครับคนขับรถ US บอกว่าโชเฟอร์เหมือนกับที่บ้านเราพูดนะครับโชเฟอร์ UK บอกว่าโชเฟอร์คลิเช่ครับ US บอกว่าคลิเช่ UK บอกว่าคลิเช่เดบิวครับ US บอกว่าเดบิวเน้นพยางค์ที่สองครับ UK บอกว่าเดบิวบริจาคครับ US บอกว่า donate เน้นพยางค์แรกครับ donate UK บอกว่า donate โรงรถครับอันนี้ต่างกันค่อนข้างชัดเจนเลยนะครับ US บอกว่า garage UK บอกว่า garage magazine ครับ US บอกว่า magazine UK บอกว่า magazine เน้นพยางค์สุดท้ายนะครับ mayonnaise ครับ US บอกว่า mayonnaiseUK บอกว่า mayonnaise premature แปลว่าอะไรก็ตามที่มันเกิดก่อนเกิดเร็วเกินไปนะครับ US บอกว่า premature ในขณะที่ UK บอกว่า premature หมุนครับหมุนเวียนนะครับการ rotate US บอกว่า rotate เน้นพยางค์แรกครับRotate UK บอกว่า Rotate แถม2สำนวนจากครูคิดนะครับวิธีการทักทายกันอย่างชาวบริติชนะครับ You alright? คำนี้คือคุณสบายดีหรือเปล่ามันคือ How are you? How's it going? นะครับชาวบริติชจะทักทายกันว่า You alright? หรือ How are things? ทุกสิ่งทุกอย่างเป็นยังไงบ้างก็คือสบายดีไหมเช่นเดียวกัน How are things?และถ้าติดตามฟังคำนี้ดีพอดแคสต์มาตั้งแต่เอพิโซดแรกมาถึงวันนี้คุณจะได้สะสมศัพท์ไปแล้วทั้งหมดรวม 3,900 กับอีก10คำและสำนวนครับและนั่นก็คือคำนี้ดีประจำวันนี้นะครับฝากติดตามฟังรายการของเราได้ทาง YouTube Spotify และทุกที่ที่คุณฟังพอดแคสต์ผมบิ๊กบูนวันนี้ไปก่อนนะครับอย่าลืมเข้ามาสะสมศัพท์กันทุกวันวันละนิดภาษาอังกฤษจะได้แข็งแรงสวัสดีครับ The Standard Podcast Eye-opening for your ears.